안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 뇌경색, 뇌혈관 질환 있고요. 코골이, 수면무호흡증이 있습니다. 이 질환들 사이에는 어떤 연관이 있을까요? 자, 코 많이 고는 사람이 뇌경색, 뇌졸중이 잘 온다. 어느 정도는 맞는 얘기 같아요. 또 관련이 어떻게 있을까요? 실제로 코골이, 수면무호흡증이 있는 분들이 많이 있습니다. 그분들 중에 주무실 때 보면요. 혈압이 상당히 높게 올라갑니다. 200 이상도 올라가요. 낮에는 혈압이 120, 130 정도로 정상 범위 혹은 약간 높은 범위에 있는 혈압약을 먹지 않아도 될 상태에 있는 분들이 주무실 때 자다가 숨이 막히는 그 순간에는 혈압이 상당히 높게 올라갑니다. 그래서 고혈압으로 인해서 심장질환, 뇌혈관 질환, 그러니까 혈압이 높아지면 뇌혈관이 터지는 거죠. 그래서 뇌 속에 피가 고이고 나쁜 일이 생기는 거죠. 또 혈압이 높으면 경동맥, 머리로 올라가는 목에 있는 동맥, 압력을 많이 받습니다. 그게 혈전, 그러니까 피떡이죠. 이 쌓입니다. 혈관이 좁아지죠. 그러다가 그렇게 쌓였던 혈전이 떨어져 나갑니다. 그래서 뇌혈관 가지가지로 들어가게 되고 가장 가는 거의 모세혈관만큼 가는 혈관을 막아버립니다. 그 뒷부분의 뇌는 혈액을 공급받지 못해서 죽어버리게 되죠. 그 부분은 이제 뇌경색이 온 부분이다 이렇게 됩니다. 그래서 코골이가 심한 분들, 자다가 숨을 멈추거나 입을 벌리고 호흡을 하는 분들, 자고 나면 입이 말라 있는 경우, 또 자고 나면 멍하고 피로가 풀리지 않는 분들의 경우에는 코골이와 수면무호흡증이 있고, 낮에 혈압이 높지 않더라도 자는 동안에 혈압이 높을 가능성이 높습니다. 그 높은 혈압이 심혈관, 뇌혈관을 다치게 하고 심혈관 질환, 뇌혈관 질환으로 이어지게 됩니다. 그래서 이런 분들의 경우에는 수면다운 검사를 통해서 수면무호흡증이 얼마나 심한지 확인하고 거기에 맞춰서 양압기라는 장비를 이용해서 치료를 할 수 있습니다. 양압기를 사용하는 동안에는 자는 동안에 혈압이 높지 않고 높은 혈압으로 인해서 생기는 문제를 피할 수 있습니다. 실제로 양압기 보험 기준에 보면 이미 뇌졸중에 과거력이 있는 사람은 양압기를 꼭 쓰게 합니다. 심장질환에 과거력이 있는 경우에도 마찬가지입니다. 왜냐? 뇌졸중 심장질환은 한 번 경험했던 분들이 이후에 또 경험할 가능성이 많기 때문에 그렇습니다. 그래서 코골이 수면무호흡증, 특히 코골이는 다른 사람한테 피해를 주는 창피한 잠버릇이 아니고 나의 생명을 위협하는 수면무호흡증의 표식일 수 있습니다. 그래서 코골이가 심한 분들은 다른 사람을 위해서뿐 아니라 나 자신을 위해서라도 수면 클리닉 방문하셔서 검사를 받아보시고 그에 맞는 치료적인 조치를 받으시기 바랍니다. 이상입니다.